재채기와 코막힘으로 고생 중이신가요? 알레르기엔 자소엽이 정말 좋아요. 자소엽은 알레르기와 염증 반응을 줄이는 데 효과적이에요. 코막힘도 완화시켜줘요. 재채기와 콧물을 진정시키고 비염, 피부, 알레르기 완화에도 도움을 줘요. 말린 자소엽 한 티스푼과 뜨거운 물을 준비하세요. 5분 정도 우려서 따뜻할 때 천천히 마셔보세요. 또 하나, 끓인 물로 증기 흡입하면 코막힘에도 좋아요. 하루 한 잔 자연의 힘 자소엽으로 가벼워지세요.